আরেক ঘরো তারা কয় মিজান নাই, ফাল্লা নাই, অর্থাৎ মিজান দি হাকিকত মুরাদ না, বরং মজাজ মুরাদ। মজাজ কিতা? আদল। মিজান দি কিতা মুরাদ? আদল। এরা অইলো মুতজিলা। মুতজিলা তারা কয় মিজান দি হাকিকি মানা মুরাদ না, হাকিকি মানা অর্থাৎ মিজানের তারা অস্বীকার করে। আহলুস সুন্নাহ ওয়াল জামাআহ তারা কোরআন সুন্নাহর আলোকে কইন মিজান আছে, তারা যুক্তির আলোকে কয় মিজান নাই, ফাল্লা নাই। আর আহলুস সুন্নাহ ওয়াল জামাআহ কোরআন আর হাদিসের আলোকে তারা কি কইন? মিজান আছে। হাদিসের মাঝেও আছে, আয়াতের মাঝেও আছে, "ফাআম্মা মান সাকুলাত মাওয়াজিনুহু ফাহুয়া ফি", তো কোরআন শরীফের মাঝে আছে, যেহেতু হাকিকত মুরাদ। তারার যুক্তি অইলো যে আল্লায় ফাল্লা দি মাপতা কেনে, আল্লায় তো কামের কাম আল্লার শানের মোতাবিক না। 2 নম্বরে, যেটারে ধরা যায় না, ছোঁয়া যায় না, সওয়াব আর গুনা, ইটারে মাপাও যায় না। এই দুই যুক্তির আলোকে তারা ফাল্লার অস্বীকার করে। আর আমরা ফাল্লার স্বীকার করি কের আলোকে? কোরআন সুন্নার, কস না, কোরআন সুন্নার আলোকে, যুক্তির আলোকে না। তারার যুক্তিটাও ভুল। তারা বুঝিলিছে আল্লায় ফাল্লা দি মাপবা নিজে জানবার লাগিয়া। এইখানেই তারার ভুল। আল্লায় যে ফাল্লা দি মাপবা নিজে জানবার লাগি না, বরং বান্দারে জানাইবার লাগিয়া, যাহাতে বান্দায় অভিযোগ করার সুযোগ যেন পায় না যে যদি মাপতায় ফাল্লা দিয়া, তা অইলে আমার হয়তো সওয়াব বেশি অইলো নে। এই ধরনের অভিযোগ করার যেন সুযোগ না পায়, এর লাগি বান্দারে জানাইবার লাগি আল্লায় মাপবা। কও না, মাপবা কে? তে বন্দায় যেটারে দেখা যায় না, ছোঁয়া যায় না, ইটারে মাপতো পারে না, আল্লায়ও পারে না। বন্দায় যেটা পারে না, আল্লায় ইটা পারে না। সুজা কথা, আল্লায় কইন, "আমি মাপমু, আমি মাপমু।" তুই মাপতে কিতা? আমি মাপমু। তো এই অইলো তারার যুক্তির মাঝে একটা বিরাট ভুল রইয়া গেছে। মাপবা কে? আল্লায়। কের লাগি মাপবা? বান্দারে বুঝাইবার লাগিয়া। বস, মাসলা খতম। 3 নম্বরে, এই ফাল্লাটা এত বিরাট, সাত আসমান সাত জমিন যদি এই ফাল্লার ভিতরে ঢুকাই দেওয়া যায়, তা অইলে ফাল্লায় ধরিলিবো। তা অইলে বুঝা গেল ফাল্লাটা একবারে হুরু। কত বড়? কয়, ইটা কুনানো? দেখো না দুতে, সাত আসমান সাত জমিন থাকি অত বড় ফাল্লা, ইটা দেখার নাই নি? দেখছো? দেখতা পারবায়? আছে, ইটা আল্লার কুদরতের জগতে, কও আছে। জান্নাত দেখছো নি? আছে না নাই? জাহান্নাম দেখছো নি? আছে না নাই? তুমার জানরে দেখছো নি? তুমার জানরে দেখছো নি? আছে না নাই? মাতো না। তাপ দেখছো নি? আছে না নাই? গরম দেখছো নি? আছে না নাই? ঠান্ডা দেখছো নি? আছে না নাই? তো অনেকটা দেখা যায় না, তবে আছে বলিয়া স্বীকার করতে আমরা বাধ্য। তুমরার শরীলো তো কিছু কিছু শক্তি আছে, অইও শক্তি আছে না নি? লড়াই করতে পারতায় না নি? দৌড়তে পারতায় না নি? দেখছো? এই মাতস না, শক্তি দেখছো? কততা তুমার মাঝে আছে যেটা দেখা যায় না, তুমি মানতে বাধ্য। তা অইলে ফাল্লারে তুমি যদি এখনো দেখো না, তে মানতে বাধ্য। এই ফাল্লাটা এত বিরাট, দাউদ আলাইহিস সালামে কইলা, "আল্লাহ, আমারে এই ফাল্লাটা দেখাও।" আল্লায় অনুমতি দিলা, তাইন দেখলা, দেখা মাত্র তাইন বেহুশ অইগেছইন গিয়া। যখন হুশ অইলো, আল্লায় জিকাইলা, "বেহুশ অইলা কেনে?" ফাল্লা দেখলে, তুই তো দেখতে চাইলে, তোরে দেখাইলাম। তোর আবেদনে তোরে দেখাইলাম, আমি কুনু দেখাইছি নি? তুই কইলে দেখতে, এর লাগি দেখাইলাম, তুই বেহুশ অইলা কেনে? দাউদ আলাইহিস সালাম কইন, "আল্লায় অত বড় ফাল্লারে সওয়াব দিবো দিয়া জান্নাতো কে যাইবো, এই ভয়ে আমি বেহুশ অইগেছি।" আল্লায় কইন, "ই ফাল্লারে আমি একটা খেজুর দিয়া ভরিলিমু।" একটা খেজুর না, বেশির তো বেশি 1 মণ অইলো। তে এক খেজুর দি ভরবো, ভরবো কেটায়? কও না। 2 নম্বরে যার একটা খেজুরও নাই, তার কলিমা দি আল্লায় ফাল্লারে ভরিলিবা। ভরবো কেটায়? ভরবো কেটায়? ইতা সবগুলা আল্লার কুদরত না কুদরত না? এত বিরাট ফাল্লা, ই ফাল্লারে একটা খেজুর দিয়া, ই ফাল্লারে একটা কলিমা দিয়া ভারি করিলওয়া, ইটা আল্লার কুদরত না কুদরত না? এর লাগি আল্লায় ফাল্লা দি মাপবা, তার কুদরতের মুজাহারা, কুদরত দেখাইতা, দেখবায় কিয়ামতের দিন। 2 নম্বরে, পাল্লা দিয়া হকলের হিসাব অইতো নায়। যারার সওয়াব বেশি অইবো, তারা যাইবো জান্নাতো, যারার গুনা বেশি অইবো, তারা যাইবো।